짠! 제가 이번에 직구한 금목서향 베스 제품들입니다. 한번 써보고 싶어서 많이 구매했어요. 두부의 바디워시, 거품형으로 나는 제품이에요. 향이 궁금하니까 한번 맡아볼게요. 약간 이렇게 가벼운 질감의 거품이 만들어지는 제품이에요.
향은 꽃향보다는 상큼한 시트러스 계열의 향이 많이 느껴졌어요. 옆에 있는 건 저 바디워시의 리필입니다. 다 쓰면 채워서 사용하려고요. 다음은 도브의 바디 스크럽. 이거 제가 평소에도 다른 향으로 잘 사용하고 있는 제품인데 한국의 올리브영에서도 판매를 해요. 그런데 금목서향은 없어서 직구를 했고요. 이것도 한번 시향해볼게요. 이 제품은 크림 같은 질감의 작은 스크럽 알갱이가 들어있는 그런 제품이에요. 생크림 같은 질감이라서 사용하면 너무 기분이 좋아요. 향은 아까 이 도브 바디워시랑 거의 똑같은 향이 나요. 이건 금목서향 입욕제예요. 이 요만큼만 뜯어서 사용할 수 있게 되어 있어요. 향은 도브 제품보다 조금 더 꽃향기가 많이 느껴져요. 이렇게 목욕할 때 사용하면 되는 제품이에요. 이거는 씻으면서 사용할 수 있는 바디로션이라고 하는데 궁금해서 한번 구매해봤어요. 제가 평소에 바디로션 바르는 걸 진짜 귀찮아해서 이런 게 있으면 좀 더 자주 사용하지 않을까? 라는 생각을 해봤습니다. 뚜껑이랑 후크가 같이 오는데 이런 식으로 조립해서 욕실에 걸어놓고 사용하는 제품이라고 해요. 여기 뚜껑에 남은 향이 있어서 잠깐 시향해봤는데 오늘 구매한 제품들 중에서는 가장 향이 은은하게 느껴져요.